ทายสบายดีพี่น้องป้องปายเบิดสุผู้สุคน มื้อนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคย มื้อนี้หลังจากที่ว่าเนาะ จะเลิกงานแล้ว ทางทีมงานเฮียเพิ่น หรือเจ้านายเพิ่นพามาเลี้ยงลูกน้องพี่น้องเอ้ย มากินแบบบุฟเฟ่ต์ที่เพิ่นจัดเต็มเลยพี่น้อง ส่วนตัวเฮาเนี่ยกำลังย่างอยู่พี่น้อง ตอนนี้โจะถ่ายคลิปก่อน ก็เลยถ่ายพี่ๆเพิ่นไปก่อนเนาะ แหม ตัดภาพมานี่เป็นเฮาก็มีพี่ๆพร้อมพี่น้อง เบรกกินจักหน่อยพี่น้อง มาเว้ามาเข้ากล้อง เข้าคลิป เข้าแน่เนี่ย กินแบบบุฟเฟ่ต์เลยพี่น้อง ผู้ใดอยากหยังไปตักเอา ตักเอา เพราะว่าเขาเจ้าเก็บเป็นหัวคนแล้วเนาะ ทีมงานเจเฮียเพิ่นเลี้ยงเนาะ แต่เฮาก็จัดเต็มเลยนี่ ส่วนเฮาเก็บมาเต็มที่เลยพี่น้อง มาแล้ว มาแล้ว เฮ้ย นี่หมู่เพิ่นกำลังมาพี่น้อง หมู่เพิ่นที่ว่าร่วมงานนำกัน ครบทุกเม็ดเลยเนาะ โต๊ะนี้ก็เป็นโต๊ะป้ากับเฮียพี่น้อง นี่โต๊ะทีมงานแต่เฮานี่ ตัดภาพมานี่ครับ ส่วนเน้นเฮากินไปแล้วพี่น้อง แต่ว่าก็ยังย่างอยู่ได้พี่น้อง เพราะว่ามีกินเต็มที่พี่น้อง ทางเฮียเพิ่นเลี้ยงเฮาต้องกินครบเพราะเลยนะ เฮียเพิ่นกำลังกิน ถ่ายคลิปอยู่พี่น้อง ถ่ายกล้อง ไปลงโซเชียล นี่ มาข้างๆนี่ก็ทีมงานโต๊ะป้าพี่น้อง มีหมู่เพิ่นเนาะ นี่ฮอดกล้องมานี่ เป็นจั่งแต่เฮาพี่น้อง กำลังย่าง ย่างหมึก ย่างหมูพี่น้อง ย่างตับ อันนี้เป็นกุ้ง หอยพี่น้อง เตรียมย่างอยู่ คนนี่มาหลายหลายพี่น้อง เพราะว่าเป็นนี่เป็นฮ้านใหญ่เนาะ ทางในเต็มจนเฮานี่จองโต๊ะไว้ จนได้ออกมานั่งอยู่ข้างนอกเนาะ แคมทางเด้ เพราะสถานที่เขามันใกล้กับแคมทางใหญ่พี่น้อง โอ้ คนหลายหลายหลาย หนาแน่นเลยพี่น้อง เพราะตอนที่เฮามานะโต๊ะนี่ยังบ่เต็ม มาตอนนี้ค่อยค่ำลงแลงแล้ว มื้อสรุปนี่แล้ว ว่าทุกคนเต็มอัดฉีดอัดฉีดเอ้ยพี่น้อง จนว่าบ่มีโต๊ะนั่งเลยว่าซั่นเนาะ นี่ มากินเต็มที่พี่น้อง ส่วนเฮานี่ก็เบรกถ่ายคลิปจักหน่อย เพราะว่าบ่มีมือกล้องเด้ ก็ต้องได้เบรกถ่ายคลิป ตอนถ่ายคลิปแล้วเจ้าของก็บ่ได้กินพี่น้อง ก็ต้องโจะมาถ่ายคลิปพร้อม เพราะว่าอยากได้ทั้งสองอย่างพี่น้องนะ ทีมงานได้ทั้งสองอย่าง ทั้งคลิปแน่ แล้วก็กินนำพี่น้อง ส่วนกินอยู่เต็มที่พี่น้อง หลังจากปิดคลิปไปเนาะ เฮาก็จัดเต็มที่เลยพี่น้อง แล้วก็กินยาจักหน่อยก็เบรกมาถ่ายคลิปก่อน นี่ ตอนนี้เบรกมาถ่ายคลิปพี่น้อง คน โอ้ ก็หนาแน่นเลยพี่น้อง ผู้ใดอยากหยังย่างไปคีบเอา คีบเอา คีบเอามากินเต็มที่พี่น้อง แต่ตอนคีบนะ เฮาบ่ได้ถ่ายให้คลิปให้พี่ให้น้องเบิ่ง เพราะว่าบ่มีมือกล้องพี่น้อง แล้วก็บ่ได้ถ่ายพร้อม แล้วก็มีแต่มาถ่ายตอนกินพี่น้องนี่ ตอนนี้ก็ใกล้จะหมดแล้วพี่น้อง พวกพี่ๆเพิ่นก็อิ่มแล้ว ส่วนเฮาโอ้ยังบ่พี่น้อง ยังสิลุยต่ออยู่ เพราะยังย่างอยู่ เพราะว่าอันหนึ่งเสียดายของพี่น้อง เสียดายของ เฮาก็ต้องจัดหนักจัดเต็ม กินเต็มที่พี่น้อง หมูนี่ก็ยังย่างอยู่พี่น้อง เพราะมันยังบ่สุก นี่ เพื่อนยาไปแล้วพี่น้อง อ้ายๆพี่ๆเพิ่นก็ยาไปแล้ว เพราะเขาเจ้ากินเล็กๆน้อยๆ เขายาหรือยานะ เจ้าบ่กินหลาย อิ่มไปอิ่มมันจะไป ส่วนเฮาหรือว่าอิ่มอิ่มกินเต็มที่ก่อนพี่น้อง นี่ตัดภาพมาบัดนี้อิ่มแล้วพี่น้อง เมือละบาดนี้ เฮาก็พากันย่างแซวๆมาเลย เพราะว่ากินอิ่มแล้วเด้อ เพราะว่าเวลาแล้วพี่น้อง กินอิ่มแล้วก็เมือนะ แต่ว่าเด็กมาแล้วพี่น้อง อิ่มแล้วก็ต้องเฮียเพิ่นพาเมือ แล้วก็เฮาก็เมือพี่น้อง นี่ มาฮอดก็มาทางนี้พี่น้อง มันเป็นกำลังเข้าเลย รถจอดรถ โอ้ เขาเฮ็ดรถสองชั้นเลยพี่น้อง ไอ้พี่น้องเลยว่ามันเป็น อันนี้ก็เป็นทางไปห้างพี่น้อง เฮาขึ้นมาอยู่ข้างนอก ข้างนอกวิวดีพี่น้อง สองทาง ทางในนี่ก็ทั้งรถจักร รถหยังพี่น้องเต็มที่ มอเตอร์ไซค์พี่น้อง ที่เพิ่นเอิ้นอยู่ทางไทยเนาะ แล้วก็เฮาเอิ้นรถจักรพี่น้อง โอ้ คนเต็มที่เลยพี่น้อง ถ้าผู้ใดมักคลิปนี้ก็ฝากไลค์ฝากแชร์ฝากติดตามพี่น้อง